హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ మై ఛానల్ స్ట్రావ్ షాపింగ్ హోమ్. మీ ముందుకు మరో వీడియోతో వచ్చేసాను. ఇవాళ వీడియోలో మీతో షేర్ చేస్తున్నాను మీషో నుంచి నేను తీసుకున్న బ్లౌజ్ అన్నమాట. ఇది రెడీమేడ్ బ్లౌజ్ అండి. సో ఇందులో మనకి చాలా డిఫరెంట్ కలర్స్ కూడా ఉన్నాయి. నేనైతే బ్లాక్ కలర్ తీసుకున్నాను. ఇది వచ్చేసి మనకి మొత్తం చెమ్కీతో డిజైన్ అనేది ఇచ్చేసారు. సో చెమ్కీ క్లాత్ అన్నమాట. బాగుంది, చాలా అయితే డిఫరెంట్ డిజైన్ కూడా ఇచ్చారు. కాస్ట్ కూడా రీజనబుల్గానే ఉంది. మీరు కూడా ఎవరైనా ఈ బ్లౌజ్ని పర్చేస్ చేయాలనుకుంటే కింద వీటి డిస్క్రిప్షన్లో లింక్స్ అన్ని మెన్షన్ చేశాను, ఒక్కసారి చెక్ చేయండి. ఇది చాలా క్లాత్ కూడా చాలా బాగుందండి. రేట్కి తగ్గట్లుగానే ఉంది క్లాత్ కూడా. అండ్ బెస్ట్ అని చెప్పచ్చు. రేట్తో పోల్చుకుంటే మనకి మామూలుగా ఛార్జెసే పడుతుంది, స్టిచ్చింగ్ ఛార్జెసే. బట్ మనకి చాలా తక్కువకే పడింది. 300 సంథింగ్ పడింది అనమాట నాకైతే. సో మీరు కూడా ఖచ్చితంగా బై చేయండి. అండ్ నా ప్రోమో కోడ్తో యూజ్ చేస్తే మీకు 100 రూపీస్ ఆఫ్ కానీ లేదా 30% డిస్కౌంట్ అనేది ఖచ్చితంగా లభిస్తుంది.